সিলেটর ইত্যাদি ইউটিউবার হকল বন্ধু হকলরে কইরাম, আফারা কিতা কররা, বালা আছইন নি? নিশ্চয় বালা আছইন। আর আফারা বালা থাকাটা আমরার কামনা। আইজ আমরা আফারার হাতো একটা ভিডিও তুলিয়া দিরাম। ই ভিডিওটা দেখি আফারা বুঝবা সিলেটর কিং ব্রিজ, সুরমা নদীর উপরো নির্মিত যে ব্রিজটা অইছিল, অউ কিং ব্রিজো মানষে প্রতিদিন রিক্সা ঠেলাইয়া, যারারে কই আমরা রিক্সা শ্রমিক বা ঠেলা শ্রমিক, অউ তারা রিক্সা ঠেলাইয়া প্রতিদিন কত টেকা রুজি করইন, ই টেকা দিয়া তারার সংসার চলে নি, কিলা চলে, তারার লগে আমরা মাতছি, মাতিয়া বুঝছি। এবং যারা ইখানো রিক্সা ঠেলাইরা, এরা কেউ কিন্তু আমরা সিলেটি নায়। আমরা বউত খোঁজখবর নিছি, ইখানো দেখা গেছে সিলেটর বাইরর সব মানুষও যারা রিক্সা ঠেলার কাজ কররা। তো আমরা আজকে ভিডিও ধারণ করছি সিলেটর ইত্যাদি ইউটিউব টিভির ক্যামেরা দিয়া আফারার লাগি সিলেটর কিং ব্রিজর সামনে সুরমা পয়েন্ট থাকি। আমরা শ্রমিক অকলর লগে মাতছি, তারা জানাইছইন প্রতিদিন 400 থাকি 500 টেকা রুজি করতা পারইন ইখানো রিক্সা ঠেলাইয়া। অনেকে কইছইন তারা কামো আছলা বিভিন্ন দোকানো বা অন্য অন্য জাগাত, কামো গেলে তারা অত টেকা রুজি করতা পারইন না, বেতন কম, স্বাধীনতা নাই। অউ স্বাধীনতার লাগি আর রিক্সা ঠেলাইলে পয়সা বেশি মিলে, যার কারণে তারা ইখানো রিক্সা ঠেলাইরা। ইখানো প্রতিদিন রিক্সা ঠেলাইন 400 থাকি 500 মানষে। আমরা যতটুকু জানলাম, তারার টাইম আছে, time to time 400 থাকি 500 মানষে রিক্সা ঠেলাইন, দুই ওপার মিলাইয়া, ওপার এবং হপার মিলাইয়া। ব্রিটিশর অউ ব্রিজ দেওয়ার পর থাকিউ ইখানোর মাঝে রিক্সা ঠেলার কাজ অর এবং এখন পর্যন্ত অব্যাহত রইছে। প্রায় 50-60 বছর অইযার ই ব্রিজ অইছে। তো তারার লগে আমরা মাতছি, আফারা তারার মাত হুনউক্কা, ভিডিওটা বালা যদি লাগে আফারা শেয়ার করিলাইন জানু, আর লাইক দিবা। আমরা সিলেটর ইত্যাদি ইউটিউব চ্যানেলটা এখনও যারা সাবস্ক্রাইব করছইন না, অখনও সাবস্ক্রাইব করবা। আর অউ ধরনর সুন্দর সুন্দর ভিডিও পাইবার লাগি কান্দাত থাকা বেল আইকনো টিপা দিয়া রাখবা, যাতে সব ভিডিও আফারার গেছে যায়গি। এখানে কি করো তুমি? রিক্সা ঠেলাই। রিক্সা ঠেলাও? হ্যাঁ। প্রতিদিন কয়টা ঠেলাও? প্রতিদিন যা হিসাব করি নি, 400-500 রুজি করি। 400-500 রুজি করো। কয়টা থেকে কয়টা পর্যন্ত ঠেলাতে হয়? ওই আমি 9টা বাজে আসি, আর 8টা, 9টা বাজে যাই। 8টা 9টা বাজে যাও। এই রিক্সা ঠেলো যে, এই 400-500 টাকায় কি তোমার পরিবার চলে? পরিবারে কে কে আছে? আমার আছে, আমার সব, আমার আত্মীয় স্বজন আছে, কিন্তু তারা আমারে দেখে না। এখানে আমি চাচার উপর করে চলি। মানে, তাদের সাথে তোমার কোনো যোগাযোগ নেই? যোগাযোগ নাই, মানে এক চাচার লগে যোগাযোগ আছে, চাচার উপর। চাচার সাথে? হ্যাঁ। এখন থাকো কোন জায়গায়? থাকি কাজীবাজার। কাজীবাজার থাকো? একা থাকো? ব্যাচেলার? হ্যাঁ। আমার সাথে চাচার দোকানে থাকি, সুপারি দোকান আছে তার। এই 500 টাকা যে রুজি করো, এই টাকা কি করো, জমাও না কি? এটা আমার চাচার কাছে জমা থাকে। চাচার কাছে জমা থাকে। চাচা কি টাকা জমা করবে না সে খেয়ে ফেলবে? না, জমা রাখবে। বিশ্বাস আছে? হ্যাঁ। তোমার নাম কি? আমার নাম রেজাউল। বাড়ি? আমার বাড়ি বরিশাল আজিমপুর। আজিমপুর থানা? থানা কোন জায়গা? থানা বরিশাল। বরিশাল। সিলেটে কতদিন যাবত? সিলেট কতদিন থাকি? সিলেটে আমি 5-6 বছর আছি। 5-6 বছর থাকি রিক্সা ঠেলাচ্ছ? না, রিক্সা ঠেলাচ্ছি তো আমার 1 বছর হয়নি এখন। 1 বছর হয় না? 1 বছর কাছাকাছি আছে। এর আগে কি করছিলে? এর আগে তো আমি অন্য জায়গায় সুপারি দোকানে একটু কাজকর্ম করছিলাম। ও, তো এখানে, এটা থেকে এখানে আসলে কেন? এখানে আসছি মানে আমি এখানে আমি একটু আরাম পাওয়ার লাগি আসছি, মানে কোনো রকমে যদি আমার যদি পয়সা যদি উঠে তাহলে তো আমার ভালোই। মানে এখানে টাকাও একটু বেশি আছে, তাছাড়া স্বাধীনতা আছে। আর দোকানে চাকরি করলে তো আসলে ইচ্ছা মতো বাইর হওয়া যায় না, এই জন্য। করা যায় না, আর একটা টাকা রুজি করা যায় না বেশি। তো সারাদিন খেটে খেটে পাওয়া যায় 100 টাকা। ও আচ্ছা, আচ্ছা, আচ্ছা। আমরা 8টা বাজে, 8টার থেকে রাত 8টা পর্যন্ত ঠেলাইলে 400 টাকা কাম হয়। 400 টাকা কাম হয়, কিন্তু খুব কষ্ট হয়। মানে সকালে 8টা বাজে আসো আর 4টা পর্যন্ত রিক্সা ঠেলাও। এই প্রতি রিক্সায় কত করে নাও? 10 টাকাও দেয়, 5 টাকাও দেয়। 10 টাকাও দেয়, 5 টাকাও। 5 টাকাও দেয়। সবাই 10 টাকা দেয় না। প্রতিদিন কত টাকা হয়? প্রতিদিন হয় 400 টাকা। 400 টাকা। এ থেকে কি পরিবার চলে? জি, পরিবার চলে। কোনোভাবে চলে। তুমি কই থেকে আসছো? কই থেকে? আমার বাসা যশোর লাইনে। যশোর। সিলেটে থাকো? সিলেটে আইছি বছর খানি। কতদিন হইছে? বছর। এখন কি করো এখানে? এখানে রিক্সাও চালাই, আবার সময় এই জায়গা ঠেলি যখন চালাই। রিক্সা ঠেলাও। তা রিক্সা ঠেলাইলে কত হয় প্রতিদিন? এটা ঠেলাইলে দিলে হয় 400-500 হয়, ভালো হয় মন দিয়ে করলে 500 হয়। প্রতিদিন কয়টা রিক্সা ঠেলতে হয়? 50টার মতো। এই 50টা ঠেললে কি পায়ে ব্যথা, হাতে ব্যথা হয় না নাকি? আমার এমন হয় ব্যথা। হয়? হয় না? আচ্ছা, আচ্ছা। কষ্ট করলে কোনো গায়ে ব্যথা করে না। আর যারা না করে, কাজ করে যারা, তাকে গায়ে হাত পায়ে বেশি ব্যথা। আচ্ছা, এই রিক্সা ঠেলে অন্য কোনো ব্যবসা করতে পারো না? আমি রিক্সা চালাইতে পারি। চালাইতে পারো? আমি রিক্সাও চালাই, এমনি এই জায়গা আসি। আচ্ছা। আগে চালতাম আমি। এখন হলো রিক্সা।